सड़क पे आप चलते हो वो कांग्रेस पार्टी ने बनाई इपड़ेदेस्ो अभी कांग्रेस पार्टी चेसी राहुल गांधी गारु चेप्तुन्नारु जिस स्कूल और कॉलेज में आप पढ़े थे वो कांग्रेस पार्टी ने बनाए ये स्कूल लो ये कॉलेज लो मेरे चवन रो अभी कांग्रेस पार्टी कट्टिंदी राहुल गांधी गारु चेप्तुन्नारु और हैदराबाद जो पूरी दुनिया में मशहूर है आईटी सिटी है जिससे आप हर रोज करोड़ों रुपए चोरी करते हो वो भी कांग्रेस पार्टी ने बनाया हैदराबाद इंत प्रपंच पे हैदराबाद दोचुकुंटुंटे हैदराबाद निर्मिंचिंदी कांग्रेस पार्टी अनि राहुल गांधी गारु चेप्तुन्नारु आपने कांग्रेस पार्टी के बारे में पूछा मैं थोड़ा आपके बारे में बता देता हूं कांग्रेस पार्टी నుంచి మీ తరపు నుంచి కూడా కాంగ్రెస్ పార్టీ అడుగుతున్నది మీ ద్వారా నేను అడుగుతున్నా सवाल ये नहीं है कि कांग्रेस पार्टी ने क्या किया सवाल ये है कि केसीआर ने क्या किया कांग्रेस पार्टी ఏం చేసిందని అడిగేది కాదు केसीआर ఏం చేసిందని చెప్పి సభాముఖంగా నేను అడుగుతున్నా అని చెప్తే రాహుల్ గాంధీ గారు చెప్తున్నారు ये सवाल है ఇది అసలైన सवाल केसीआर जी केसीआर गारू आपने कालेश्वरम प्रोजेक्ट में कितना पैसा चोरी किया कालेश्वरम प्रोजेक्ट मीदा एंत पैसा दोचुकुन्नावनि चेप्पि राहुल गांधी गारु अडुगुतुन्नारु मैंने अपनी आंखों से जाकर कालेश्वरम प्रोजेक्ट को देखा ना कंडलतोने नेनु कालेश्वरम प्रोजेक्ट नु चूशानु आप तेलंगाणा के इरिगेशन मिनिस्टर हो मीरु इक्कड इरिगेशन मिनिस्टर मीरु इक्कड तेलंगाणाकु कालेश्वरम प्रोजेक्ट के खंभे टूट रहे हैं कालेश्वरम प्रोजेक्ट मोत्तम कूडा नष्टपोयिंदी ई रोजु कालेश्वरम प्रोजेक्ट का डैम जमीन में धस रहा है कालेश्वरम प्रोजेक्ट मोत्तम कुंगिपोयिन परिस्थिति उन्नदि इक्कड़ा आपने तेलंगाना की जनता से एक लाख करोड़ रुपया कालेश्वरम प्रोजेक्ट से ही चोरी किया है मीरु तेलंगाना प्रजल यॊक्क सोम्मुनु कालेश्वरम प्रोजेक्ट रूप में ఒక లక్ష రూపాయలు దోచుకున్నారని చెప్పి ఈ రోజు కాంగ్రెస్ పార్టీ ఆరోపిస్తున్నది కేసీఆర్ జీ కేసీఆర్ గారు తెలంగాణ కే జో పైసే బనానే వాలే మంత్రాలయ హై వో సారే కే సారే ఆప్కే పరివార్ కే హాత్ మే తెలంగాణలో వచ్చిన పైసలన్నీ కూడా మీ పరివారమే దోచుకుంటున్నది నీ అల్లుడు కొడుకు బిడ్డ నీ చిన్న కొడుకు కూడా మొత్తం కూడా దోచుకుంటున్నారని చెప్పి నేను తెలియజేస్తున్నాం जमीन आपके हाथ में भूमि मी చేతుల్లోనే ఉంది रेत आपके हाथ में सैंड अंटे ఇసుక మీ చేతుల్లోనే ఉంది शराब आपके हाथ में सारा మీ చేతుల్లోనే ఉంది आप ये बताइए कि सबसे भ्रष्ट मिनिस्ट्रीज आपके परिवार के हाथ में क्यों है మొత్తం మంత్రిత్వ శాఖలన్నీ కూడా మీ పరివారంలోనే మీ ఇంట్లోనే ఉన్నాయి आप ये समझाइए कि धरणी पोर्टल से आपने लाखों लोगों की जमीन क्यों चुराई मी చేతుల్లోనే ఇప్పుడు ఈ రోజు ధరణి పోర్టల్ ఉన్నది లాఖం అంటే లక్షల ఎకరాల భూములు ఇలా అన్యాక్రాంతమై ఈ రోజు ఆగమ్య గోచరంలో ఉన్నాయి आपने गरीब जनता से जमीन छीनी और अपने मित्रों को दी పేదల నుంచి భూములు గుంజుకొని 20 लाख किसानों को आपने नुकसान पहुंचाया 20 లక్షల ఎకరాల భూమిని పేదోల నుంచి మీరు గుంజుకున్నారని చెప్పి రాహుల్ గాంధీ గారు అలా చెప్తున్నారు तो कांग्रेस पर सवाल उठाने से पहले आप ये समझाइए तेलंगाना की जनता को ये आपने पिछले 10 साल में क्यों किया ఈ 10 సంవత్సరాల్లో మీరు ఏం చేసిందని చెప్పి ఈ రోజు రాహుల్ గాంధీ గారు అడుగుతున్నారు कल शाम को मैं तेलंगाना के युवाओं से मिला నిన్న రాత్రి నేను తెలంగాణ యువకులను అశోక్ నగర్ ఎక్స్ రోడ్ లో నేను కలిసినాను अपना पैसा भर के पढ़ाई करते हैं कोचिंग लेते हैं मा पैसल देच्चुकोनी मेम चदुवुकोनी मेम कष्टपड़ते और आपकी सरकार हर बार पेपर लीक करवा देती है मेम मा कष्टंतो चदुवुकुंटे मी प्रभुत्वं प्रतिसारी
పరీక్షలను ఈ రోజు రద్దు చేసింది, పేపర్లను లీక్ చేసింది. ये आप समझाइए, ఇది పేపర్ లీక్ క్యూ హోతా హై? ఎందుకు ఇట్లా జరుగుతుంది? యువాఓ కా భవిష్య నష్ట్ క్యూ హోతా హై తెలంగాణా మే? యువాఓ కో రోజగార్ క్యూ నహీ మిల్తా తెలంగాణా మే? యువకుల యొక్క భవిష్యత్తు ఏమైతుంది తెలంగాణలో? యువకుల యొక్క భవిష్యత్తు గురించి మీరు ఏం ఆలోచిస్తున్నారు? ఇన్నిసార్లు పరీక్షలు రద్దు చేయడం ద్వారా, పేపర్ లీక్ కావడం ద్వారా యువత భవిష్యత్తు ఏం కావాలని చెప్పి అలా మేము అడుగుతున్నాం. 8000 కిసానో నే ఆత్మహత్య క్యూ కీ? 8000 పైచిలుకు రైతుల ఆత్మహత్యలు ఎందుకు జరిగినాయి? దళిత్ బంధు స్కీమ్ మే ఆప్కే ఎమ్మెల్యే 3 లక్ష రూపాయ కా కట్ క్యూ లేతే హై? దళిత బంధు స్కీమ్ లో మీ ఎమ్మెల్యేలు ఒక్క అభ్యర్థి దగ్గర 3 లక్షల రూపాయలు ఎందుకు దోచుకున్నారు? సచ్చాయి హై సత్యం కి కేసీఆర్ భ్రష్ట్ సర్కార్ చలాతే హై. హిందుస్థాన్ కి సబ్సే భ్రష్ట్ సర్కార్ తెలంగాణ కి హై. భారత దేశంలోనే కేసీఆర్ సర్కారు దుర్మార్గమైన భ్రష్టాచారాన్ని ఆచరించే ఒక సర్కార్ గా ఇలా చరిత్రకెక్కింది. ఆర్ నుక్సాన్ తెలంగాణ కి జనతా కు హువా? అది మొత్తం నష్టం ఏమైందంటే తెలంగాణ ప్రజలకు నష్టం జరిగిపోయింది. ఆప్నే సప్నా దేఖా థా ప్రజల తెలంగాణ కా సప్నా దేఖా థా? మన కల ఉండే ప్రజల యొక్క తెలంగాణ అని మన కల ఉండే. రోజ్గార్ పని, రోజు పని, దళిత ఆదివాసీ పిచ్చడో పీడిత వర్గాల బ్రదర్ లెట్ మీ ఫినిష్ దెన్ యు స్పీక్. పిచ్చడే ఆదివాసీ దళితో కి సర్కార్, దళిత ఆదివాసీ పీడిత వర్గాల యొక్క సర్కారు, కిసానో కి సర్కార్, రైతుల యొక్క సర్కారు, ఆర్ ఆప్కో మిలీ ఏక్ పరివార్ కి సర్కార్. కానీ మీరు ఒక్క పరివారం, మీ యొక్క కుటుంబం యొక్క పాలనే అయిపోయింది. దోరాల సర్కార్, దొరల సర్కార్, దొరల సర్కార్ అయింది. ప్రజల తెలంగాణ ప్రజల సర్కార్ కావాలని, దళితుల ఆదివాసీల పీడితుల యొక్క సర్కార్ కావాలని మేము కోరుకున్నాం. ఇది దొరల సర్కార్ కావాలని మీరు కోరుకున్నది దొరల సర్కార్ అయిందని చెప్పి రాహుల్ గాంధీ గారు చెప్తున్నారు. तो प्रजाला सरकार का क्या मतलब है? प्रजा सरकार अंटे एंटी? कांग्रेस पार्टी की सरकार प्रजाला सरकार कैसे चलाएगी, मैं ये आपको कहना चाहता हूं. प्रजाला सरकार अंटे एट्ला उंटदो नेनु मीकु चेप्ता इप्पुडु. सबसे पहले हमने 6 वायदे किए हैं. मेमु 6 वाग्दानालु चेसिन मोट्टमोदटिगा मीकु चेप्पाल्सिंदी, जैसे ही हमारी सरकार बनेगी ये 6 वायदे कानून बन जाएंगे. ఎప్పుడైతే మా సర్కార్ ఇక్కడ వస్తుందో ఈ 6 యొక్క గ్యారెంటీలను మీకు ఇమిడియట్ గా మేము పంపిణీ చేసే కార్యక్రమం మేము తీసుకుంటాం. पहली कैबिनेट मीटिंग में कांग्रेस पार्टी का चीफ मिनिस्टर इन 6 वायदों को कानून में बदल डालेगा. మొట్టమొదట ముఖ్యమంత్రి కేబినెట్ తో సమావేశమైన తర్వాత ఈ 6 అంశాల మీద మేము నిర్ణయం తీసుకొని వీటి అమలు కోసం మేము ప్రయత్నం చేస్తాం. సబ్సే పెహలా వాయిదా మహాలక్ష్మి స్కీమ్, మహిళాఓ కా స్కీమ్. మొట్టమొదటిది మహాలక్ష్మి స్కీమ్. ఇలా 2500 రూపాయలు ఒక మహిళకు మేము ఇవ్వబోతున్నాం. 2500 రూపాయ హర్ మహీనే మహిళాఓ కే బ్యాంక్ అకౌంట్ మే. ప్రతి నెల 2500 రూపాయలు ప్రతి మహిళ ఇంటికి మేము బయలుకు చేర్చబోతున్నాం. ఆజ్ ఆప్ గ్యాస్ సిలిండర్ కే లియే, ఆజ్ ఆప్ గ్యాస్ సిలిండర్ కే లియే 1200 రూపాయ దేతే హో. ఈ రోజున మీరు గ్యాస్ సిలిండర్ కు 1200 రూపాయలు మీరు చెల్లిస్తున్నారు. కాంగ్రెస్ పార్టీకి సర్కార్ జేసే బి ఆయేగీ, జేసే హి ఆయేగీ 1200 రూపాయ నహీ హోగా, 500 రూపాయ కా సిలిండర్ హోగా. కాంగ్రెస్ ప్రభుత్వం వస్తే 500 రూపాయలకే మేము గ్యాస్ సిలిండర్ ఇవ్వబోతున్నాం. ఆజ్ తెలంగాణ కి మహిళాయే బస్ కే లియే పైసా దేతీ హై, హర్ మహీనే తక్రీబన్ 2000 రూపాయ ఉన్కే జేబ్ సే నికల్తా హై. చునావ్ కే ఎక్దమ్ బాద్ కాంగ్రెస్ పార్టీ సర్కార్ మహిళాఓ కో బస్ మే పూరే తెలంగాణ మే ఫ్రీ మే జానే దేగి. ఇప్పుడు మహిళలు ప్రతి నెల 2000 రూపాయల పైచిలుకు ఆర్టీసీ బస్సులకు చెల్లిస్తున్నారు. మా ప్రభుత్వం రాగానే ఫ్రీగా మహిళలకు బస్ సౌకర్యం మేము ఉచితంగా కల్పించబోతున్నాం. తో దేఖియే 2500 రూపాయ ఆప్కే బ్యాంక్ అకౌంట్ మే, 700 రూపాయ గ్యాస్ సిలిండర్ కే బచ్చే, ఆర్ తక్రీబన్ 2000 రూపాయ బస్ కే ఆప్కే బచ్చే. మతలబ్ తక్రీబన్ 5000 రూపాయ
कांग्रेस पार्टी आपके बैंक अकाउंट में हर महीने डाल रही है। ये मोत्तम मीदा ये मूड पथकाल मीदा 5000 రూపాయలు మీ అకౌంట్ లో కాంగ్రెస్ ప్రభుత్వం వేస్తుందని చెప్పి నేను తెలియజేస్తున్నాను। కేసీఆర్ నే కిసానో కి ఆత్మహత్య కరవాయి 8000 కిసానో నే ఆత్మహత్య కి హమారీ సర్కార్ కిసానో కి రక్షా కరేగి। ఇయాలా 8000 పైచిలకు రైతుల ఆత్మహత్యలు చేసుకున్న తర్వాత ఇయాలా రైతుల గురించి ఒక ప్రేమ వలకబోస్తుంది ప్రభుత్వం। 15000 రూపాయ हर एकर के लिए किसानों को हर साल 15000 రూపాయలు ఒక ఎకరానికి ఒక కారుకు ఒక సంవత్సరానికి ఇవ్వబోతుంది కాంగ్రెస్ పార్టీ। और फ्री में बिजली और 24 घंटा बिजली किसानों को ఉచితంగా ఉచిత కరెంటును కూడా 24 గంటలు ఇవ్వబోతుంది కాంగ్రెస్ పార్టీ। मजदूरों को 12000 रुपए हर साल। ఎవరైతే రైతు కూలీలు ఉంటారో पानी చేసుకుంటోళ్ళు ఉంటారో వాళ్ళకు సంవత్సరానికి 12000 రూపాయలు ఇవ్వబోతుంది కాంగ్రెస్ ప్రభుత్వం। తెలంగాణ మే బహుత్ సే ఐసే పరివార్ హై జిన్కే పాస్ ఘర్ నహీ హై ఉన్కే లియే కాంగ్రెస్ పార్టీ ఏక్ జబర్దస్త్ స్కీమ్ లాయీ హై। తెలంగాణ మే బహుత్ సారే ఐసే లోగ్ హై జిన్కే పాస్ ఘర్ నహీ హై ఉన్కే లియే బ్రదర్ ఎవర్ ఐతే లెట్ మీ ఫినిష్ ఉన్కే లియే कांग्रेस पार्टी एक जबरदस्त स्कीम लाई है। इकड़ तेलंगाना लो चाला मंदी की इंडु लेव वाला कोसम वका जबरदस्त वका प्रणाली का दीश कोच्चिंदी कांग्रेस पार्टी। जिसके पास भी घर नहीं है उसको कांग्रेस पार्टी घर बनाने के लिए 5 लाख रुपए बैंक अकाउंट में डालेगी। एवरकैते इंडु लेवो ఇండ్లు లేని వాళ్ళకు కాంగ్రెస్ పార్టీ 5 లక్షల రూపాయలు ఇవ్వబోతుందని చెప్పి తెలియజేస్తున్నాను। और जिन लोगों ने तेलंगाना की लड़ाई लड़ी थी अपना खून दिया अपना पसीना दिया उनके लिए भी हम प्लॉट देने वाले हैं। ఎవరైతే తెలంగాణ కొరకు పోరాడిండ్రో ఎవరైతే తెలంగాణ కొరకు ఉద్యమించిండ్రో వాళ్ళ కోసం మేము 250 గదాలతో ఒక ప్లాట్ కూడా ఇవ్వబోతున్నామని చెప్పి ఇయల కాంగ్రెస్ పార్టీ నిర్ణయం తీసుకుంది। ఉన్క ఆదర్ కర్నే కే లియే 250 స్క్వేర్ ఫుట్ స్క్వేర్ యార్డ్ కా ప్లాట్ ఉన్కో కాంగ్రెస్ పార్టీ దేగి। వాళ్ళ కోసం ఒక 250 గదాల్లో మేము ఇంటి ప్లాట్ ఇవ్వబోతున్నామని చెప్పి ఇయల కాంగ్రెస్ పార్టీ నిర్ణయం తీసుకున్నది।